Hello guys, কিতা কররা সবে? আশা করিয়ার আপনারা হকল খুব বেশি ভালা আছো। গাইজ, আইজকুর ভিডিওত আমরা কথাবার্তা করমু আমরার সিলেটি আঞ্চলিক গানর এক অন্যতম জনপ্রিয় গায়িকা তসিবা বেগম সম্পর্কে। গাইজ, আমি আশা করিয়ার আপনারা অনেকে তসিবা বেগমরে চিনইন, কিন্তু আপনারা অনেকে আছইন যে তসিবা বেগমরে চিনইন না। যারা চিনইন না, তারারে আমি যুদি শর্টকাটে একবারে চিনাইতাম চাই, তাইলে অউ গানটাউ শুধুমাত্র যথেষ্ট। আইলা রে নয়া দামান আসমানেরও তেরা, বিছানা বিছাইয়া দিলাম শাইল ধানের নেরা, দামান গো, দামান গো। তো গাইজ, আমি আশা করিয়ার আপনারা আর কেউ বাকি রইছইন না যে তসিবা বেগম আসলে কে চিনার। আপনারা সবে এই তার নিজের গাওয়া এই গানটা শুনিয়া আপনারা সবে তারে ভালা করি চিনি লইছইন। তো গাইজ, চলউক্কা এখন আমরা আর বেশি কথাবার্তা না করিয়া আমরার আইজকুর ভিডিও তসিবা বেগমর ব্যক্তিগত জীবন সম্পর্কে কিছু জানা অজানা তথ্য জানি, তার লাইফস্টাইল সম্পর্কে পুরাটা আমরা জানি। তো চলুন তাহলে আমরা বেশি কথাবার্তা না করিয়া ভিডিওটা শুরু করি। তো গাইজ, তসিবা বেগম জন্মগ্রহণ করেন বাংলাদেশ সিলেট। তার রিয়েল নাম অইলো গিয়া তসিবা বেগম। গাইজ, তসিবা বেগমে হযরত শাহজালাল রহমতুল্লাহ তাআলা আলাইহির ডিগ্রি কলেজ থাকিয়া তাইন লেখাপড়া করছইন। আর তান বাড়ি অইলো গিয়া সিলেটর সুনামগঞ্জ। আর এখন তাইন থাকইন বর্তমানে ঢাকাত। তো গাইজ, তসিবা বেগমর গান গাওয়া শুরু অয়, তান গল্পটা শুরু অয় 2014-15 থাকিয়া। তাইন অউ সময় থাকি নয়া গান গাবা, তাইন আর গান গাবা শুরু করইন। কিন্তু এই 2014-15 থাকিয়া 2019-20 পর্যন্ত তার আসলে তেমন কুনু জনপ্রিয়তা বাড়ে না বা তেমন কুনু জনপ্রিয়তা তাইন পাইছইন না। কিন্তু হঠাৎ তান একটা গান ভাইরাল অয়, আর সেটা গান খুব বেশি ভাইরাল অয়। আপনারা একটু আগে হুনছইন গানটা, গানটার নাম অইলো গিয়া নয়া দামান। এই গানটা ভাইরাল অওয়ার বাদ থাকি আমরার মনে অনেকর কৌতূহল যে তসিবা বেগম আসলে কে, যে তাইন আসলে কিতা করইন, তাইন গান গাওয়াত আইছইন কুনদিন থাকিয়া, তান বাড়ি কানো, এই সেই নিয়া আমরার মনে অনেক বেশি কোয়েশ্চেন্স। তো ওটার লাগি আইজকুর ভিডিওটা আমরার করা। তো যাই হোক, তসিবা বেগমর এই নয়া দামান গানটা ভাইরাল অওয়ার পর থাকিয়া তসিবা বেগম খুব বেশি জনপ্রিয় অইয়া গেছইন। শুধুমাত্র বাংলাদেশ না, বাংলাদেশ, ইন্ডিয়া, আরও যত জাগা আছে যেখানে বাংলা ভাষায় মানষে কথাবার্তা করইন, সব জাগাত এই গানটা খুব বেশি ভাইরাল অইছে। আর ইখান থাকিয়া তসিবা বেগমর ফ্যান ফলোয়ার খুব বেশি বাড়ি গেছইন। তো বর্তমানে তসিবা বেগমর একটা personal YouTube channel আছে, যেটার নাম অইলো গিয়া তসিবা বেগম। আপনারা চাইলে সার্চ করি দেখতে পারবা যে চ্যানেলটাত প্রায় 1,70,000-র মতো সাবস্ক্রাইবার আছে। গাইজ, তাছাড়া তসিবা বেগমর একটা ফেসবুক পেজও আছে, তসিবা বেগম নামে, আপনারা চাইলে সার্চ করি দেখতে পারবা। তাইন বিভিন্ন সময় ওটা থাকি লাইভও আইন, আর লাইভও আইয়া তাইন কুন সময় কুন গান কতটা গানর আপডেট দেইন। গাইজ, তসিবা বেগম শুধুমাত্র সিলেটি গান না, সিলেটি আঞ্চলিক গান ছাড়াও তাইন বিভিন্ন গানো অভিনয় করইন। আর তাছাড়া আরও বিভিন্ন গানো তাইন ভালা ভালা সুযোগ পাইছইন, যেমন ইত্যাদিত তাইন একরা সুযোগ পাইছইন গান গাওয়ার। তো গাইজ, এবার একটু আমরা জানিলাই যে তসিবা বেগমে আসলে বিয়া শাদী করছইন নি। তো গাইজ, ইগুর আনসার অইলো, হ্যাঁ, তাইন বিয়া শাদী করছইন, একটা তথ্য পাওয়া গেছে। তবে তথ্যটা কতটা সঠিক আমি তা জানি না। আপনারা যদি কেউ সিলেট থাকি ই ভিডিও একটা দেখইন, তাইলে অবশ্যই কমেন্ট করি জানাইবা আমরারে যে আমরা কতটা শিওর। তো গাইজ, এবার একটু আমরা জানিলাই যে তসিবা বেগমর মাসিক ইনকাম কত টেকা। তো গাইজ, ইটা অইলো সব মানষর একটা পার্সোনাল বিষয়। কেউ আসলে মানষর গেছে কইতে চায় না যে হে মাসো কত টেকা ইনকাম করে। তো ইগু শুধুমাত্র আমরা কিছু রিসার্চ অনুযায়ী যতটা তথ্য পাই আমরা ততটা দেওয়ার চেষ্টা করি, এটা আসলে কুনু সঠিক তথ্য না। তো গাইজ, আমাদের রিসার্চ অনুযায়ী যেটা তথ্য পাইছি আমরা, এটা তথ্য অনুযায়ী অইলো গিয়া তসিবা বেগমর মাসিক ইনকাম বর্তমান সময়ে 30 থাকি 35 হাজার টেকা। তো যাই হোক গাইজ, আইজকুর লাগি আমরার অতটুকু। আর এই ভিডিওতে যতগুলা তথ্য দেওয়া অইছে, সবগুলা তথ্য সোশ্যাল মিডিয়া থাকি পাওয়া তথ্য, আপনারা কুনু তথ্যরে সিরিয়াসলি নিবা না। আর গাইজ, আপনে যদি এই চ্যানেলো নয়া আইয়া থাকইন, তাইলে প্লিজ সাবস্ক্রাইব করিলিবা। আপনারা অনেকে শুধুমাত্র ভিডিওটা দেখইন কিন্তু সাবস্ক্রাইব করইন না। গাইজ, আপনে যদি সাবস্ক্রাইব করইন, তাইলে আমরার আরও অনুপ্রেরণা বাড়ে ভিডিও বানানোর, ভালো ভিডিও বানানোর আমরার ভিতরে আর একটা মোটিভেশন জাগে। তো আপনে ভিডিওটারে একটা লাইক করবা, চ্যানেলো নয়া আইলে সাবস্ক্রাইব করবা, আর কিলা অইছে ভিডিও কমেন্ট করি জানাইবা। আর গাইজ, আশা করি ভিডিও ভালা লাগছে। আইজকুর লাগি অতটুকু, ধন্যবাদ সবাইরে।